చూడండి 8th ప్రాబ్లం చూడండి. ఈ ప్రాబ్లం ఆ వీడియో లాస్ట్ వీడియో కట్ అయింది. చూడండి 8th ప్రాబ్లం చూడండి. రేడియేషన్ ఆఫ్ వేవ్ లెంత్ లాంబ్డా ఇస్ ఇన్సిడెంట్ అని వేవ్ లెంత్ లాంబ్డా ఇచ్చాడు. వేవ్ లెంత్ లాంబ్డా అయినప్పుడు బయటకు వచ్చినటువంటి ఎలక్ట్రాన్ యొక్క వెలాసిటీ v. ఆ తర్వాత నెక్స్ట్ లాంబ్డాని మార్చావు. ఈసారి ఇన్సిడెంట్ వేవ్ లెంత్ ఈక్వల్ టు 3 λ/4 అయితే వెలాసిటీ వచ్చేసరికి హాఫ్ mv' అనుకోండి. ఆ v' వాల్యూని కనుక్కోమన్నాడు. v' రిలేషన్ ఇచ్చాడు. v' ఎంత ఉంటుంది అనేది క్యాలిక్యులేట్ చేయి. చూడండి ఇది ఎంత అవుతుంది, ఇది 4/3 ఇంటూ hc/λ ఈజ్ ఈక్వల్ టు 5 + ½ mv'². ఈ hc/λ ప్లేస్లో ఈక్వేషన్ సబ్స్టిట్యూట్ చేయండి. అంటే 4/3 ఇంటూ hc/λ అంటే 5 + ½ mv² ఈజ్ ఈక్వల్ టు 5 + ½ mv'². చూడండి ఎంత వస్తుంది, 4/3 5 - 5 ప్లస్ 4/3 ఇంటూ 1/2 ఇంటూ mv² ఈజ్ ఈక్వల్ టు ½ mv'². ఎంత 4 5 - 3 5 అంటే 5/3 ప్లస్ 2/3 mv² ఈజ్ ఈక్వల్ టు ½ mv'². ఇందాకలాగే 2/mతో మల్టిప్లై చేసానికి ఇక్కడ 2/m ఇంటూ 5/3 ప్లస్ 2/m ఇంటూ 2/3 ఇంటూ mv² ఈజ్ ఈక్వల్ టు v'². చూడండి ఎంత అవుతుంది, క్యాన్సిల్ అయితే 2/5/3m ప్లస్ 4/3 v² ఈజ్ ఈక్వల్ టు v'². చూడండి ఇచ్చిన ఆప్షన్స్లో ఇచ్చాడు గ్రేటర్ దాన్ వాల్యూస్ ఇచ్చాడు. అంటే v'² ఈజ్ గ్రేటర్ దాన్ ఎంత ఉంటుంది, దీనికన్నా ఎక్కువ ఉంటుంది కదా v'². సో v'² ఈజ్ గ్రేటర్ దాన్ 4/3 v² అంటావు, లేదా v' ఈజ్ గ్రేటర్ దాన్ √4/3 ఇంటూ v. ఇది ఆన్సర్. √4/3ని హోల్ పవర్ 1/2 అని రాసా. నెక్స్ట్ చూడండి 9th క్వశ్చన్. 2 electrons are moving with non-relativistic speeds perpendicular to each other. It corresponds if corresponding de Broglie wavelengths are λ1 and λ2, then de Broglie wavelength in the frame of reference attached to their center of mass. సో de Broglie wavelengthని క్యాలిక్యులేట్ చేయి. de Broglie wavelength ఆఫ్ 2 particles. ఇక్కడ 2 particles ఎలక్ట్రాన్స్ అని ఇచ్చాడు. చూడండి విత్ రెస్పెక్ట్ టు సెంటర్ ఆఫ్ మాస్ అన్నాడు కాబట్టి మీకు వెలాసిటీ ఆఫ్ సెంటర్ ఆఫ్ మాస్కి ఫార్ములా ఒకటి ఉంటుంది, m1v1 ప్లస్ m2v2/m1 ప్లస్ m2. రెండు ఎలక్ట్రాన్స్ కాబట్టి రెండింటి యొక్క మాసెస్ సేమే కదా, m1 = m2 = m. సేమ్ ఎలక్ట్రాన్స్ కాబట్టి మాసెస్ ఈక్వల్. చూడండి ఇక్కడ m1v1 అంటే ఫస్ట్ ఎలక్ట్రాన్ యొక్క మొమెంటం రాయొచ్చు, m2v2 అంటే సెకండ్ పార్టికల్ యొక్క మొమెంటం డివైడెడ్ బై 2m1 రాయొచ్చు, లేదా m ఇంటూ vcm ఈజ్ ఈక్వల్ టు p1 ప్లస్ p2/2. m ఇంటూ vcm అంటే మొమెంటమ్ ఆఫ్ సెంటర్ ఆఫ్ మాస్ ఈక్వల్ టు p1 ప్లస్ p2/2. ఇప్పుడు ఏం క్యాలిక్యులేట్ చేయమన్నాడు, విత్ రెస్పెక్ట్ టు సెంటర్ ఆఫ్ మాస్తో అన్నాడు. సో ఇక్కడ విత్ రెస్పెక్ట్ టు సెంటర్ ఆఫ్ మాస్ అంటే మొమెంటమ్ ఆఫ్ ఫస్ట్ పార్టికల్ విత్ రెస్పెక్ట్ టు సెంటర్ ఆఫ్ మాస్ అంటే p1 మైనస్ pcm రాస్తాం. అంటే p1 మైనస్ pcm అంటే p1 ప్లస్ p2/2. 2p1 మైనస్ p1 ఎంత వస్తుంది, p1 మైనస్ p2/2 వస్తుంది. మొమెంటమ్ ఆఫ్ ఫస్ట్ పార్టికల్ విత్ రెస్పెక్ట్ టు సెంటర్ ఆఫ్ మాస్. దీని యొక్క మ్యాగ్నిట్యూడ్ వచ్చేసరికి ఇంత రాసుకోవచ్చు, p1² ప్లస్ p2²/2. ఇది మ్యాగ్నిట్యూడ్ అవుతుంది, మ్యాగ్నిట్యూడ్ ఆఫ్ సెంటర్ ఆఫ్ మాస్. మీకు ఫార్ములా ఏంటి, వేవ్ లెంత్ de Broglie వేవ్ లెంత్ ఫార్ములా λ = h/p. అంటే ఇది √p1² ప్లస్ p2² ఆ 2 పైకి వస్తుంది. మనకి λ = h/p అయితే p = ఎంత అవుతుంది, h/λ. సో p1 అంటే h/λ1, p2 అంటే h/λ2 సబ్స్టిట్యూట్ చేయి. అంటే ఎంత రాస్తా, λ = 2h/, √p1 అంటే h/λ1 h²/λ1² h²/λ2².
కింద హెచ్ కామన్ తీస్తాం. ఎంత వస్తుంది? 1/λ1² ప్లస్ 1/λ2². ఎంత వస్తుంది? 2 ఇంటూ λ1 λ2 పైకి వేస్తే ఇట్లా ఇంత వస్తుంది ఫైనల్గా ఆన్సర్. λ1² ప్లస్ λ2². de Broglie wavelength in the frame of reference attached to their center of mass. నోట్ చేయండి. నెక్స్ట్ చూడండి 10th సమ్. de Broglie wavelengths associated with a proton and alpha particle. ప్రోటాన్ అంటే 1h1, ఆల్ఫా పార్టికల్ అంటే 2he4. ఫార్ములా అంటే de Broglie wavelength h/mv. చూడండి ఇక్కడ λ ఈజ్ ప్రపోర్షనల్ టు m, కాబట్టి λ1/λ2 ఈక్వల్ టు m2/m1. m2 అంటే ఇది మాస్ 4, దాని మాస్ 1. సో λ1 ఈజ్ టు λ2 ఈక్వల్ టు 4:1. నోట్ చేసుకోండి.